여기는 8일 된 실티하고 백봉오골개들이고요. 여기 지금 세레마가 나왔어요. 보이세요? 누워있죠? 나왔어요. 아이고 귀여워라, 나왔네요. 세레마. 얘가 지금 어떻게 나온 앤가 하면은 여기 온도가 지금 37.6도를 맞췄어요. 세습으로도 60기. 그 다음에 습도가 75% 정도에서 나온 거예요. 습도가 75%에서 나온 거고요. 어떤 날인가 하면은 여기 보시면 제가 날짜를 썼어요. 11월 11일 그 날짜를 썼거든요. 세레마랑 세라가 나온 거예요. 그리고 그 알이 지금 타각을 한 겁니다. 집에서 세장에서 키운 세레마가 타각한 거예요. 아이고 귀여워라. 잘 나온 듯해요. 꽁지도 잘 떨어졌네요. 잘 나온 거예요. 네, 나중에 더 찍어서 보여드리겠습니다. 이렇게 누워있네요. 누워있어. 바로 세워줘야 되겠네요. 네, 얘네들은 8일 된 백봉오골개와 실티 아주 건강히 잘들 크고 있네요. 빠릿빠릿하죠? 네, 8일 됐습니다. 알에서 태어나서. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 물그릇, 모이그릇 이렇게 주시면 되고요. 요것만 이제 한 하루나 이틀에 한 번씩, 하루에 한 번씩 버려주셔야 됩니다. 네, 감사합니다.